హలో ఎవ్రీవన్, అందరికీ నమస్కారం. అందరు ఎలా ఉన్నారండి? నేను చాలా బాగున్నాను ఫ్రెండ్స్. ఇది వచ్చి వెన్స్డే రోజు వ్లాగ్ అండి. అంటే బుధవారం రోజు మార్నింగ్ అనమాట. మార్నింగే లేచేసి రోజుట్లాగానే మా లంచ్ బాక్స్ కోసము ఏం చేయాలని రెడీ చేస్తున్నాను. ఈరోజు మా బాబు లంచ్ బాక్స్లోకి నేను వెజ్ పులావ్ ప్రిపేర్ చేశానండి. వెజ్ పులావ్ అంటే ఇంట్లో వెజిటేబుల్స్ ఎక్కువగా లేవు. మార్నింగ్ ఇంకా అప్పటికప్పుడు షాప్కి ఏం పోతాంలే అని 2 క్యారెట్స్ ఉన్నాయి, 2 బంగాళాదుంపలు ఉన్నాయి, టమోటాస్ అవి వేసి నేను వెజ్ పులావ్ చేశాను. చాలా చాలా టేస్టీగా తయారైందండి. బాగుంటుంది. వాడే చేయమన్నాడు, మమ్మీ ఈరోజు నాకు వెజిటేబుల్ రైస్ చెయ్యి, చాలా రోజులు అయింది అంటే సరేలేని వాడు అడిగాడు కదా అని ముందు రోజు నైటే చెప్పాడు నాకు. ఇంకా చూసుకుంటే ఆ వెజిటేబుల్సే ఉన్నాయి, ఇంకా ప్రిపేర్ చేసేసాను. టిఫిన్లోకి వచ్చి ఇడ్లీ చేశానండి. ఇడ్లీ నేను వచ్చి ఇలాగ ఒక గిన్నె ఇడ్లీ కోసం పెట్టుకుంటానండి. దాంట్లోనే పెడతాను ఇడ్లీ నేను. అంటే ఒక పెద్ద పాత్రలో వాటర్ పోసేసి ఈ చిన్న గిన్నె నేను ఇడ్లీ పెట్టడానికి యూజ్ చేస్తాను. ఎందుకంటే ఆ ఇడ్లీ పాత్రగా ఇడ్లీ పెట్టి మొత్తం అవన్నీ తీసి అవి కడగాలంటే చాలా కష్టం అండి. ఎక్కువ పడిపోతాయి సామాను కడిగేదానికి. అవి కడగడం కూడా చాలా కష్టంగా ఉంటుంది. ఇలాగైతే సింపుల్గా ఉంటుంది. డైలీ అసలు అదొక పనిలాగా అనిపించదు. ఒక గిన్నెలో అలా పెట్టేసుకున్నామంటే అంతా పీసెస్ అంటే కేక్ లాగా వస్తుంది. అంతా ఒక 6 పీసుల్లా కట్ చేసుకుంటే మాకు సరిపోతుంది. తలా 2 పీసెస్ అలా వస్తాయి, 2 ముక్కల్లాగా అనమాట. అవి వేసుకొని తినేస్తాము, సరిపోతాయి కరెక్ట్గా. దాంట్లోకి వచ్చి నేను కొబ్బరి చట్నీ చేశాను. కొబ్బరి చట్నీ పల్లీలు వేసి బాగా తిరగమాత పెట్టేసి చేసి పెట్టుకున్నాను. అది వచ్చి ఇప్పుడు తినేదానికి పక్కన, ఇది వచ్చి ఒక 2 డేస్ ఉండేదానికి డీప్ ఫ్రిడ్జ్లో పెడదామని ఒక బాక్స్లో పోసి పెట్టుకున్నాను. నేను ఎప్పుడైనా ఒక 2-3 డేస్కి ఒకసారి చట్నీ ప్రిపేర్ చేస్తాను ఫ్రెండ్స్. ఎందుకంటే ఫ్రిడ్జ్లో పెట్టేస్తాను, రోజు చేయాలంటే బోర్గా ఉంటుంది. బాగుంటుంది, నేను చెప్పాను కదా. అలా చేసి డీప్ ఫ్రిడ్జ్లో పెట్టేసామంటే తర్వాత రోజు మార్నింగే తీసి పక్కన పెట్టేసుకుంటే సరిపోతుంది. ఇది వచ్చి పెరుగు రైతా చేశాను బాబుకి లంచ్ బాక్స్లోకి. దానికి ఇంకా ఇలాగా ఇడ్లీ వచ్చి కట్ చేసుకొని హాట్ బాక్స్లో పెట్టుకున్నాను. వేడిగా ఉంటాయి కదా ఇప్పుడు తిన్నాకనని దాంట్లో ప్రిపేర్ చేసి దాంట్లో పెట్టేశాను అనమాట. అది ఫ్రెండ్స్ ఈరోజు మా టిఫిన్ వచ్చి ఇడ్లీ. సో నేను ఆ విధంగా ప్రిపేర్ చేసుకుంటాను. నేను ఇలాగ పిల్లలకి ఇష్టంగా తింటారండి. ఇలాగ కేక్ లాగా నాకు ఫస్ట్ నుంచి ఇలాగే అలవాటు. పాత్ర ఎక్కువ యూజ్ చేయను. అలాగ ఇడ్లీలు పెట్టామనుకోండి పాత్రలు, ఒక 2 ఇడ్లీలు తింటారు, గమ్ముగా అయిపోతారు. ఇవనుకోండి కేకులాగా 2 కేకుల్లాగా వేసుకొని తిన్నారంటే ఇంచుమించు ఒక 4-5 ఇడ్లీలు తిన్నట్టు ఉంటుందన్నమాట. తినేస్తారు. అసలుకి అది వాళ్ళకి లెక్క తెలియదు, అది ఎంత పెద్దవానే తెలియదు. మామూలుగా 2 అని లెక్క మాత్రం తెలుస్తుంది. అది కూడా ఒక రకంగా మనకి యూజే కదా. కడుపు నిండా తినిపోతారు, స్కూల్లో హ్యాపీగా బాగా వర్క్ చేసుకుంటారు వాళ్ళు అని నేను ఆ విధంగా చేస్తాను. ఇంకా లంచ్ బాక్స్ ప్రిపేర్ చేసేస్తున్నాను. పెరుగు రైతా వేసేసాను, వెజ్ పులావ్ వేసేసాను. నేను ఏదైనా పిల్లలకి ఇష్టమైనదే లంచ్ బాక్స్లో పెడతానండి. బలవంతాన నేను మనకు నచ్చింది పెట్టామంటే వాళ్ళు తినరు. ఇంటికి వచ్చినప్పుడు నాకు నచ్చింది నేను, అంటే హెల్తీ ఇంకొంచెం ఏదన్నా ఉంటే నేను తినిపించుకుంటాను. స్కూల్లో ఏంటంటే వాళ్ళ ఫ్రెండ్స్ తోటి జాలీగా ఆనందంగా తినాలంటే వాళ్ళకి ఇష్టమైంది, దాంతోపాటు ఏంటంటే హెల్తీగా కూడా ఉండేటట్టు చూసుకొని నేను బాక్స్ ప్రిపేర్ చేస్తానన్నమాట. ఎప్పుడు కూడా నేను ఇలాగే చేస్తాను మా పిల్లల విషయంలో మటుకు. సో ఆ విధంగా లంచ్ బాక్స్ ప్రిపేర్ చేసేసి మొత్తం సర్దేస్తున్నానండి. టైం అయిపోయింది ఆల్రెడీ, ఆడ ఆటో వచ్చేసింది. ఇంకా మా బాబు కూడా రెడీ అయిపోయాడు. స్నాక్ కోసం వచ్చి చాకో పెట్టు మమ్మీ, కేక్స్ బాగున్నాయి అవి, మా ఫ్రెండ్ కూడా అడిగాడు అని వాడు 2 పెట్టి అన్నాడు. ఓకేలే అని ఇంకా 2 పెట్టేసి హడావుడిగా. అసలు మార్నింగ్ అంటే అస్సలు ఓపిక ఉండదండి నాకు. ఇది చేయడం కూడా అంత అంటే ఏమంటామంటే రావట్లేదు. మొత్తం ఉదయం నుంచి షూట్ చేయాలంటే మర్చిపోతున్నాను అనమాట. వంట చేసేటప్పుడు ఇలా తెలియక అయ్యో అవును కదా చెయ్యాలి కదా అని మళ్ళీ హడావుడిగా ఫోన్ తెచ్చుకొని వీడియో తీస్తున్నాను. ఒక్కోసారి తెలియట్లేదు, పోను అలవాటు అవుతుందేమో. ఇంకా అలాగుంది కొత్త కాబట్టి దయచేసి ఏమనుకోవద్దు. అన్నీ ఎంత అంటే క్లియర్గా చూపించట్లేదు అంటే అక్కడక్కడ క్లిప్పింగ్స్ లాగా అనిపిస్తుంది అని అనుకోవద్దు. తెలియట్లేదండి ఎలా చేయాలా, ఎలాగ షూట్ చేయాలా అని. మీకు ఏమన్నా తెలిస్తే నాకు కొంచెం సజెషన్స్ లాగా నాకు కామెంట్ బాక్స్లో చెప్పండి, నేను ఖచ్చితంగా ఫాలో అవుతాను. తర్వాత ఇంకా వెళ్ళిపోయారండి పిల్లలు. ఇద్దరు వెళ్ళిపోయినాక ఇంకా ఇల్లంతా క్లీన్ చేసేసుకొని బట్టలు మిషన్కి వేసేస్తున్నాను. మా వాషింగ్ మిషన్ వచ్చి ఓల్పూల్ స్ట్రైన్ వాష్ అండి. ఇది నేను ఎంతో ఇష్టపడి తీసుకున్నానండి వాషింగ్ మిషను. కాకపోతే ఇది కొంచెము డ్రమ్ ఏంటంటే అది తిరిగేటప్పుడు అంటే
సర్కిల్ తిరుగుతుంది కదా వాష్ అయిపోయినాక పిండుతున్న ఆ టైంలో ఏంటంటే కొట్టుకుంటుంది అటు ఇటు డబ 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 ఒక్కొక్కసారి తెలియకుండా ఏవంటే వారానికి ఒకసారి అలాగా నాకెందుకు అది ఒక్కటే నచ్చది కొంచెం వీక్ ఉంది అది అబ్బా ఇలా ఎందుకు అవుతుంది అనుకున్నాను చాలా సెర్చ్ చేశాను తర్వాత ఈ వాషింగ్ మిషన్ గురించి ఆన్లైన్లో చూస్తే చాలా వరకు రివ్యూస్ అలాగే పెట్టున్నారు అందరూ అంటే ఆ డ్రమ్ము కొట్టుకుంటుంది అది ఒక్కటే ప్రాబ్లం మిగతా అంతా ఓకేను అని ఒక్కొక్కసారి కొట్టుకుంటుందండి అది స్పిన్ అయ్యేటప్పుడు ఏంటంటే కొట్టుకుంటుంది ఒక్కోసారి కొట్టుకున్నప్పుడు ఆపేసి మళ్ళీ బట్టలన్నీ అలా ఇలా తిప్పి మనము మళ్ళీ వేసామంటే మళ్ళీ అప్పుడు నీట్గా తిరుగుతుంది అదొక్కటే ప్రాబ్లం అండి ఈ మిషన్ తోటి కొత్తగా ఎవరైనా కొనుక్కునే వాళ్ళు ఉంటే కొంచెం చూసుకోండి ఈ మోడల్ మటుకు కొనొద్దు నేను నిజంగా చెప్తున్నాను వర్ల్పూల్ స్ట్రైన్ వాష్ 360 డిగ్రీస్ ఉంది ఆ రెండు కూడా సేమ్ ఇలాగే కొట్టుకుంటూ స్పిన్ అయ్యేటప్పుడు ప్రాబ్లంగా ఉంటుంది ఇంకా ఏంటంటే నేను సర్ఫ్ వేసేసి ఇంకా ఆన్ చేసి సర్ఫ్ వేసినప్పుడు ఏంటంటే అక్కడ పక్కన నాకు సర్ఫ్ పడుతుంది కదా అది వాటర్ పోయినప్పుడు అలాగే ఉంటుంది ఆ సర్ఫ్ అందుకని కొంచెం అది తుడిచాను అది అందుకని తుడిచి మనం పెట్టామంటే వాటర్తో పాటు ఆ సర్ఫ్ అంతా వెళ్ళిపోతుంది నీట్గా ఉంటుందని సో నేను అలాగా చేసుకుంటానండి చిన్న చిన్న టిప్స్ అండి వాషింగ్ మిషన్ వేసేటప్పుడు కూడా చిన్న టిప్స్ ఫాలో అవ్వాలి నాకేంటంటే ఇప్పుడు మిషన్ ఆన్ చేసినాక ఇంకెక్కడికి వెళ్ళడానికి ఉండదు ఒకవేళ డ్రమ్ ఏమన్నా మళ్ళీ అటు ఇటు డబ్బా కొట్టుకొని ఆగిపోతుందేమోనని నేను ఇంట్లోనే ఉన్నప్పుడే వేసుకోవాలి మామూలుగా అదొక ప్రాబ్లం అవుతుంది అన్నిటికీ మిగతా అదేంటి ఇంక మిగతా అంతా బాగానే ఉందండి బాగా నీట్గా వాష్ చేస్తుంది అంతే ఫ్రెండ్స్ ఈరోజు ఇందే షూట్ చేశాను ఏమీ అనుకోవద్దు ఇంకా వేరే పని ఉండి బిజీగా ఉన్నాను థ్యాంక్ యూ ఫ్రెండ్స్ థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ ఫస్ట్ టైం నా వీడియో చూస్తుంటే దయచేసి సబ్స్క్రైబ్ చేసుకోండి లైక్ చేసి షేర్ చేయండి థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియోస్ థ్యాంక్ యూ సో మచ్ ఫ్రెండ్స్ బాయ్